こんにちは，Elvisです。안녕하세요，Elvis입니다。大家好，我係 Elvis。如果而家你想同中意嘅人表白，你會講 I stay you，사랑해요，我愛你。No， 太 out 啦。喺2017年最 hit 嘅應該講오마에僕の運命の人です。我講緊嘅就係而家最 hit 嘅日劇僕運命の人です。由龜梨和也同埋山下智久呢對經典嘅組合再次合體，加埋木村文乃組成嘅鐵三角，中意日劇嘅你冇理由錯過啊！僕運命の人です就係講一個命中注定嘅愛情故事，由龜梨和也飾演嘅正木誠，有一日突然之間被由山下智久飾演嘅神闖入咗佢屋企，同佢講由木村文乃飾演嘅晴子就係佢命中注定邂逅嘅對象。喂，咁離地，俾住你都唔信啦！但係正木誠偏偏就信咗，仲要傻下咁走去同晴子表白。あなたはずっと運命の人を待ってたんですよね。大変お待たせしました。僕があなたの運命の男です。其實用日文講お前運命の人です，都真係幾浪漫啦。不過廣東話我哋相對就比較含蓄，你唔會喺條街度講，我就係你命中注定嘅人，請你做我女朋友啊！所以咧，今日都係用日文教大家講幾句表白嘅時候會用嘅説話。ずっと気になっていたんだよ。付き合ってください。お前のこういうところが本当に好きだよ。好きだよ。僕たちはもう友達には戻れない。付き合ってください。以上3句咧就係平時用日文表白時候會講嘅説話。咁啊當然啦，喺2017年最煙嘅梗係お前僕の運命の人です。